ไหว้สาจาวหมู่จาวจุมครับ ต๋อนนี้ผมอยู่ตี้โฮงพยาบาลแม่วาง อำเภอแม่วาง จังหวัดเจียงใหม่ ตี้หันนี่ก็คือ วันนี้เปิ้นมีก๋านแข่งขันก๋องเต็งทิ่งนะครับ โดยครูบาบุญหลวงนะครับ วันนี้ตี้โฮงพยาบาลแม่วางเปิ้นมีพิธีเปิดนี่นะ มอบรถ มอบอาคารฉุกเฉินนะครับ ตี้นี่เปิ้นก็เลยจัดงานก๋านแข่งขัน มีทั้งโคมลอย แล้วก็มีก๋านแข่งขันตี๋ก๋องเต็งทิ่งตวย ต๋อนนี้เป๋นครั้งตี้สองตี้ผมมาถ่ายเก็บบรรยากาศของก๋านแข่งขันนะครับ ครั้งแรกนี่เปิ้นไปแข่งกั๋นตี้วัดเกาะก๋าง ตี้วัดของครูบาบุญหลวง แต่ครั้งนี้เปิ้นมาแข่งตี้โฮงพยาบาลแม่วาง อำเภอแม่วางนะครับ ต๋อนนี้เปิ้นยังก่ำลังจะเริ่มกั๋นอยู่ อันนี้คือก๋องเต็งทิ่งนะครับ ก๋องเต็งทิ่งนี่คือเป๋นเครื่องดนตรีประกอบจังหวะของดนตรีปื๊นเมือง หรือว่าเครื่องดนตรีล้านนานะครับ อันนี้ก่ำลังมีก๋านทดสอบเสียงกั๋นอยู่ ว่าเสียงจะออกมาเป๋นจาใด แต่ละก๋องแต่ละใบ จะมีคณะกรรมการหื้อจังหวะอยู่ แล้วก็อันนี้อยู่หน้อยอยู่ เพราะว่ามันอยู่ไก๋เนาะ จะบ่ได้ยินกั๋น ก็เลยใจ๊เสียงสั่งกั๋น อันนี้เป๋นเต็นท์นะครับ ส่วนกรรมการอยู่ปู๊นครับ กรรมการจะอยู่ปู๊น เต็นท์ปู๊น ปู๊นนะครับ อันนี้มีก๋านแข่งขันจะแบ่งเป๋นรอบ เป๋นรอบไปนะ ดูเหมือนว่า หนึ่ง สอง สาม สี่ ห้า หก หกนี่จะเอาคัดเหลือสาม เหมือนจะอั้นนะครับ เดี๋ยวดูสักกำเนาะ 60 นะครับ เมื่อกี้เนอะ ตลาดเนอะ ยกดีนะครับเนอะ ต่อยกนะครับ ออกทางขวาเนอะ ต่อท้ายเล่นนะครับ ปิ๊กมาทางซ้ายเอานะครับเนอะ ห่างกั๋นนะเพื่อน ระยะก๋านนี่นะ ลูกเล่นงามนะครับ ตลาด ลูกเล่นงามเนอะ เล่น 77 นะครับ ตลาดเนอะ มาขึ้น 78 เนอะ สู้เปิ้นบ่ได้นะครับ แก่นเบอร์ตี้ได้ 78 นะครับ บ่ผ่านเปิ้นนะครับ เปิ้นแตกก๋างนี่เนอะ แต่นี่นิ่มนะครับ ลูกเล่นงาม ถ้าระยะก๋านทายลูกเล่นนะครับ มันบ่ไหลนะ มันจะดีนะครับ อันนี้ก๋านทายลูกเล่นมันนะครับ มันไปคนละฝั่งเลยนะครับ ได้ 77 นะครับ อันนี้เป๋นเสียงตี้หก เบอร์ตี้หก ร่องตี้หกนะครับ 16 ป่าแพ่ง หมายเลข 17 ล่ามช้าง หมายเลข 18 ทิวไพร 13 14 15 16 17 18 ลงสนามได้แล้วครับ ตี้นี่คือเต็นท์ของคณะกรรมการนะครับ มีครูบาบุญหลวงเป๋นเก๊า เป๋นประธานในก๋านตัดสินนะครับ อยู่ตี้ประมาณระยะทางจากจุดกรรมการหื้อคะแนนไปจ๋นเถิงจุดตี๋กลองนี่ประมาณ 100 เมตร ประมาณ มีกรรมการอยู่ประมาณสักสี่คนตวยกั๋นตี้นี่นะครับ อันนี้คือกรรมการเป๋นคนหื้อคะแนน นี่ โจ้ย สลาโจ สลาโจบ้าโฮม สลาโจบ้าโฮม สลาปราสาทโฮมครูบา ได้ยินเสียงแล้ว มาตี้ครูบาด่วน อันนี้ก๋านแข่งขันแต่ละรอบ คณะกรรมการเปิ้นจะหื้อก๋องแก่นละแก่นมาอยู่อันดับ หนึ่ง สอง สาม สี่ ห้า หก แล้วก็จะหื้อตี๋เรียงลำดับไป บางทีก็จะตี๋สลับกั๋น เปิ้นจะอยู่ กรรมการจะอยู่ตี้เต็นท์เปิ้นฟังดู อันนี้ก็ก่ำลังตี๋กั๋นอยู่ เรียบร้อยนะครับ ชุดนี้ต่อไปเป๋นชุดก๋านแข่งขัน ชุดต่อไปนะ ชุดใหม่ ได้เวลาแล้วครับ ก๋องแต่ละเบอร์ นี่ หิ้วกั๋นไป ยังดีมันแก่นน้อยเนาะ ถ้ามันแก่นใหญ่กว่านี้นี่อิดเนาะ เอาละ เอาละครับ ชุดต่อไปก็จะไปแข่งละ ขอฟังเสียงกลองช่องที่หนึ่ง จบแล้วครับ การแข่งขันในรอบนี้นะครับ เบอร์ 25 26 27 28 29 30 ต่อไปก็เป๋นชุดต่อไปเนาะ เอาละครับ เมื่อได้ถึงเวลาก็เอาก๋องเข้ามาแข่งขันจ้วยกั๋นหาม กองที่ได้เข้ารอบ หมายเลข 37 สุบรรณหิน 39 ล่ามช้าง 41 เอามาหลายๆ แกน กระจายเปอร์เซ็นต์ใช่ไหม แม่ เอาในการจับหนักเนาะ เรียบร้อยแล้ว ชุดนี้ไวขนาด เรียบร้อยแล้ว ละครับ รอบนี้เป๋นรอบก๋านตัดสินแล้วเน่อ มีหกแก่นตวยกั๋น รางวัลตี้ 1 ตี้ 2 3 แล้วก็นั่นก็ชมเชย รอบสุดท้ายของวันนี้แล้วนะครับ มีก๋องของป้อครูชัยวัฒน์ตวยเน่อ เหมือนจะมีสองแก่นนะ เอาละ เฮามาลุ้นกั๋นเนาะว่าป้อครูชัยวัฒน์จะได้รางวัลอะหยังนะครับ หลังจากตี้ต๋อนตี้ผมไปถ่ายตี้วัดเกาะก๋างนั่น ป้อครูชัยวัฒน์ได้อันดับชนะเลิศเนาะ แต่ต๋อนนี้มาดูของรอบนี้ก่อนว่าป้อครูชัยวัฒน์จะได้หยัง รอบสุดท้ายเนาะ ไอ้เปียกเนาะ วันนี้เจอไอ้เปียกตวยครับ สวัสดีครับไอ้เปียกครับ สวัสดีครับ นี่ลุ้นหน่อย ลุ้นหน่อยเปียกเนาะ ก็ผมเป๋นคนสันก๋ำแปง แต่มาแอ่วแม่วาง ขออนุญาตเข้าถิ่นเน่อ ไอ้เปียกเน่อ เป๋นถิ่นไอ้เปียกลอ อันนี้ก่ำลังเตรียมก๋านอยู่ กะเดี่ยวแหมสักกำ กะเดี่ยวก็จะฮู้ละ ฮู้ผลแล้วเนาะ ไอ้เปียกเนาะ เจ้ามาตันตี้เปิ้นเปิดเทอมอยู่ก่ะ ครับ มาตันอยู่ครับ แต่เจ้าเปิ้นมาแข่งขัน ต๋อนนั้นไอ้เปียกไปแอ่วอีกอะ เออ แป๋งไฟฟ้าตี้บ้าน อ๋อ ต่อไฟ ครับ รอบตัดสิน ขอฟังเสียงกลองช่องที่ 1 อู้ 135 135 แน่นอน 135 เอาละครับ อันนี้ก่ำลังสลับตี้กั๋น อันนี้จะเหลือแกนตี้ได้รางวัล หนึ่ง สอง สาม ระหว่างหมายเลข 1 4 5 เอาละครับ ต๋อนนี้สลับตี้กั๋นหน่อย แล้วก็มาป๊อปใก้ๆ กั๋น เดี๋ยวจะตัดสินละ อันนี้คือรางวัลชนะเลิศ หนึ่ง สอง สาม เนาะ อันนี้หมายเลข 1 อันนี้หมายเลข 2 หมายเลข 3 1 4 5 เอาละ ช่อง 2 ยั้งก่อน อันนี้ก็น่าจะหมายเลขตี้ 3 ละ ได้ตี้ 3 รางวัลชนะได้ตี้ 3 แต่มาดูช่อง 2 และช่อง 4 แข่งกั๋นต๋อนนี้ ชิงดำ สี่ สี่แน่น กรรมการบ่แล้วใจ๋ครับ ก็เลยเอามาใก้กั๋นแหมหน้อย แกนใหญ่ แต่แกนน้อยนี่เสียง เนาะ ใหญ่นี่จะถูกกังวาน เอาละครับ เอาละ แต่จะฮู้รางวัลใผได้ชนะเลิศแก่น อย่างเดียวครูบาโมะเปิ้นตึงบอก ต๋อนนี้ฟังก่อน ได้ตี้สาม รองชนะเลิศอันดับหนึ่ง รางวัลตี้สอง ล่ามช้าง รางวัลชนะเลิศหมายเลข 44 ป่าแพร่ง รางวัลชนะเลิศ ขอบคุณครับ อ๋อ วันป่าอย่างป่าแพร่ง ป่าแพร่งได้ชนะเลิศนะครับ ขอบคุณ ขอบคุณครับ ครับ ขอบคุณไอ้เปียกเนอะ ครับผม ขอบคุณครับ เดี๋ยวได้เจอกั๋น เดี๋ยวไปสัมภาษณ์ป้อครูวัดก่อน ยินดีตวยเนอะป้อครู ฮะ วัดช่างลือได้ตี้สาม ได้ตกมาสองรางวัลก่อนน่ะ ได้ชนะเลิศ ครับ คุณเดชพระวัดช่างลือเกยได้ชนะเลิศ ครับ วันนี้ตกอันดับเลย ได้อันดับสาม ได้อันดับสาม ครับ เชิญชมเชยก่อน อันรางวัลตี้สาม รางวัลตี้สามเนาะ ยินดีตวยนะครับ ครับผม มันน้อยเดียวบ่ดายเนาะ น้อยเดียวบ่ดาย น้อยเดียวบ่ดาย แหมน้อยเดียวเต้านั้น ครับ แหมน้อยเดียวตะ ครับ ยินดีครับ เป๋นหยัง ขอบคุณตวย อันมันต้องฮู้แป๋งฮู้ชนะ ฮ้อยเป๋นชนะ กู้มีกู้แข่งจะได้เนาะ ฮู้แป๋งฮู้ชนะ แม่นๆ ครับผม น่ะ ครับ ฮู้แป๋งฮู้ชนะ แหมกำ ครับ แหมกำก็แก้ตั๋ว แก้ตั๋วนะ ผิดเป๋นครูอะ ครับ แหมกำ แหมกำฮู้ตี้แก้ละ ครับ ถ้าเอาไปได้แค่ตี้หนึ่ง ตี้หนึ่งเขาก็ทะเยอทะยานว่า นึ่งมันมีใผสู้เฮาได้อะ เหนือฟ้ายังมีฟ้าเนาะ ครับ เฮากึ๊ดว่าไม้ต้นนี้มันสูงแล้ว เฮาไปหันต้นนั้นสูงเหลือแหมอยู่ ครับ ป้อครูฟังแล้ว โอ้ ก็ต๋ามนั้นเลยเนาะ ต๋ามตี้กรรมการเปิ้นตัดสินก็ ดี ยุติธรรม ดีเนาะ ยุติธรรม ยอม ยอมเนาะ ยอม ตี้ยอมก็ต้องว่ายอมนั่นน่ะ ของเปิ้นเสียงใหญ่กว่าแต๊เนาะ ของเปิ้นเสียงใหญ่กว่าแต๊ ของเปิ้นเสียงยาว ทิ้งยาว ทิ้งใหญ่ ครับ ยอมฮับ อันนี้ยอมฮับ กรรมการนี้เป๋นว่ายุติธรรม ยุติธรรมนะครับ บ่เอี่ยงไปตางใด บ่เอี่ยงซ้าย บ่เอี่ยงขวา ครับ บ่เข้าข้างใผสักคนน่ะ ครับ ทั้งตี้ แต่แม่นี่มันก็ฮู้จักกั๋นหมดอะ อ๋อ เฮาจะไปเอี่ยงใผก็บ่ได้อะ ครับ ฮู้จักกั๋นหมดอะ ครับ หมู่เดียวกั๋นหมดอะ หมู่เดียวกั๋นหมด ยินดีตวยป้อครูชัยวัฒน์นักๆ ครับ ครับผม เอาละครับ เดี๋ยวผมก็จะได้ปิ๊กบ้านแล้วกั๋นเนี่ย มันมืดมันค่ำแล้วเนอะ เอา ยังก็ไปดีมาดีเนอะ ครับ ขอบคุณครับ ปลอดภัยอันตรายกู้สิ่งกู้อย่าง ขอบคุณครับ ครับผม ขอบคุณครับ ขอบพระคุณ อ่ะ เดินทางปลอดภัยกั๋นเนอะ ครับผม บ้านไก๋เหลือผมกั๋นเนาะ อันนี้ของแกนนี่กา แกนนี่ได้ตี้สาม แกนนี่ได้ตี้สามอะ ได้ตี้สาม อันนี้คนตี๋เนาะ อันนี้คนตี๋ คนตี๋ สวัสดีครับ โอ้ นี่คนตี๋ ครับผม ขอบคุณทีมละอ่อน เดี๋ยว ก็เดี๋ยวตังค์ไอ้แบ่งกับคนโน้นคนโน้น คนตี๋พ่องคนอ่อนก็แหมไม่พ่องอะกะ เนาะ อันนั้นน่ะ ครับผม ครับ ขอบคุณคนน้อยเป๋นก๋านอันน้ำใจ๋เนาะ ครับผม แหมเตื้องเขา มีอย่างเขาก็ได้จ้วยเขา ใก้แฮงเขา คนเฒ่าก็บ่ค่อยไหวละ เอาละครับ ใผสนใจ๋จะหื้อป้อครูวัดแป๋งก๋องหื้อเนาะ ครับผม ไปหาป้อครูชัยวัฒน์ จันทร์ทอง ตี้บ้านจอมแจ้ง ครับผม ได้เลยเนอะ ครับ สันป่าตองนะครับ ครับผม ขอบคุณครับ ครับ